หน้าผมหน้าคุ้น หน้าคนใจ๋บุญ หน้าคนใจ๋เบา หน้าเขาหน้าใคร หน้าใหญ่หน้ายาว คนหน้าขาวขาว เหตุไฉนใจ๋ดำ คนตี้สองหน้า เราอย่าเชื่อใจ๋ เขาพูดอะไรก็อย่าไปหลงคำ มีเงินเป๋นล้าน บุญทานไม่ทำ หาเช้ากินค่ำ ผมยังทำทั้งปี ทำบุญกันบ้าง ว่างๆ ก็ไปทำบุญ รู้ตัวไหมเล่าคุณ เราอยู่ไม่ถึง 100 ปี อย่ามัวต่างเวร คิดชิงเด่นชิงดี ถ้ายุ่งยากเต็มที เข้าวัดเพื่อตัดปัญหา ไชโย ไชโจแก้วเฮรี สุภาเลิกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุงลานี ปังป้ายไปเนิ พญาจุงกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์ ครูบาอาจ๋ารย์ ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ เจริญปอนศรัทธาญาติโยม โอกาสนี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี เวลา 2 ทุ่ม 13 นาที ขอต้อนฮับท่านตังหลายทุกคนทุกท่าน เข้าสู่รายก๋านอู้จ๋าภาษาธรรม รายก๋านอู้จ๋าภาษาธรรม วงเล็บว่ากำเมือง อู้จ๋าภาษาธรรมกำเมือง เป๋นประจ๋ำทุกวันปุ๊ด ตั้งแต่เวลา 2 ทุ่ม 2 ทุ่มป๋ายเป๋นต้นไป ทุกวันปุ๊ด ณ ตี้สถานีวิทยุแห่งนี้ ทุกคลื่นทุกสถานีตี้ฮับสัญญาณ สำหรับค่ำคืนนี้ก็มีอยู่ 21 สถานี แหมสักกำก็จะได้อนุโมทนา รอเวลาประมาณ 2 ทุ่ม 20 บางสถานีเปิ้นก็ตัดสัญญาณ 2 ทุ่ม 15 บางสถานีก็ตัดสัญญาณ 2 ทุ่ม 10 ก็บางตี้เปิ้นก็มีสปอตประจ๋ำสถานี ขออภัยนะญาติโยม พอดีไปต๋ำใส่สาย ต๋ำใส่สายไมค์ แล้วก็ไฟมันช็อตหน่อย ดีแล้วเนาะตอนนี้ บางสถานีเปิ้นก็ฮับ 2 ทุ่ม 15 บางสถานีก็ฮับ 2 ทุ่ม 20 ก็รอเวลาหื้อมีก๋านฮับสัญญาณพร้อมกั๋น สำหรับรายก๋านนี้ ต๋นตั๋วอาตมาภาพก็จะมาปบปะญาติโยมต้านสาธุชนทุกคนทุกท่านเป๋นประจ๋ำทุกวันปุ๊ด พร้อมกับท่านพระสมชาติ ชาตะปัญโญ หรือว่าท่านมหาสมชาติ ชาตะปัญโญ ตี้เปิ้นอยู่ลำปาง เปิ้นจะฮับช่วงเวลา 3 ทุ่มเถิง 4 ทุ่ม แล้วก็เป๋นประจ๋ำตั้งแต่เดือนกรกฎาคมนี้เป๋นต้นไป ก็จะมาปะมาปบญาติโยมทุกวันปุ๊ด เป๋นจาใดเถิงได้จัดรายก๋านวันปุ๊ด ก็เนื่องจากว่าวันพฤหัสบดีเมื่อเจ๊านี่ก็บ่ได้ลุกเจ๊า ถ้าได้ตื่นตี 3 นี่ก็ วันปุ๊ดเมื่อคืนนี้ก็คงจะบ่ได้จัดรายก๋าน เพราะเวลาพักผ่อนมีน้อย ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ก็กู้เตื้อนี่ก็หนัวไปจัดเวลาตี 3 หนัวไปจัดเวลาบ่าย 3 เนี่ย จัดตี 3 บ่าย 3 รายก๋านเมื่อคืนก็ละไป ทำหื้อญาติโยมนั้นห่างหาย แถมอย่างนึ่งก็สถานีตี้เปิ้นลิงก์สัญญาณ ตี้เปิ้นฮับสัญญาณนี่ก็ โดยความนับถือน้ำใจ๋กั๋น โดยความผูกพันฉันญาติมิตร เปิ้นมีความเมตต๋า เปิ้นอนุเคราะห์เวลา โดยผ่านอาตมาภาพ พระครูอภิวัฒนวิกรม เปิ้นมีความเต๋มใจ๋ตี้จะถวายเวลาหื้อ บ่ใจ้เฉพาะก้าอาตมาเก่า ครูบาอาจ๋ารย์หลายๆ ต๋นตวย แต่โดยส่วนใหญ่นี่ เมื่อคืนก็เมินละละเปิ้น ไปเน้นเมื่อเจ๊า ไปเน้นตี 3 ไปเน้นบ่าย 3 ก็เลยละสถานีเปิ้น ก็เลยพิจารณาว่า กำนี้เมื่อคืนเฮาจะบ่ละเปิ้นละ จะมาปะสถานี โดยเฉพาะเจ้าของสถานี ตี้เปิ้นได้มีน้ำใจ๋มอบเวลาถวายเวลาหื้อ ตั้งนี้ไปทุกวันปุ๊ดก็จะบ่ละกั๋นแล้ว ครูบาอาจ๋ารย์ก็กู้เตื้อก็นิมนต์เปิ้นมา เปิ้นจะมา 2 วันก็น่าหันใจ๋อินดูเปิ้นเนาะ อย่างวันปุ๊ดนี่กู้เตื้อก็ต้านพระครูสถิตสารคุณ ต้านพระครูกัลยาณปราโมทย์ เปิ้นมาวันปุ๊ด เปิ้นจะได้มาวันติ๊ดแถมเนี่ย ก็น่าหันใจ๋ พิจารณาแล้วก็เลยว่า เอ้า ไหนๆ ก็ไหนๆ ตั้งแต่เดือนกรกฎาคมนี้เป๋นต้นไปก็ทุกวันปุ๊ด อาตมาภาพก็จะมาปะญาติโยมต้านตังหลาย อย่างน้อยก็ต่างได้ขอบคุณน้ำจิตน้ำใจ๋แต่ละตี้แต่ละสถานี เอาละเนาะ ญาติโยม เมื่อมาปะกั๋นแล้ว ต๋อนนี้เวลาก็ปอดีแล้ว จะได้ขอบคุณสถานีวิทยุเสียก่อน ตึงหมดตึงมวลก็ 21 คลื่น หลังจากตี้ได้ขอบคุณเรียบร้อยก็จะได้ปั๋นปอน แล้วก็มาฟังธรรมะไป เวลาพร้อมกั๋นไปเลย สถานีวิทยุดอยหมอกเรดิโอ 1 ดอยหมอกเรดิโอ เวียงป่าเป้า 103.50 2 เมืองพานเรดิโอ 99.25 อำเภอพาน จังหวัดเจียงฮาย 3 วิทยุคนฮักพะเยา อำเภอเมือง จังหวัดพะเยา 106.75 4 เมืองปานเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.0 5 สตาร์เรดิโอ อำเภอเมือง จังหวัดลำปาง 101.25 6 บ้านแป้นเรดิโอ อำเภอเมือง จังหวัดละปูน 96.25 7 วิทยุคนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน FM 104.50 8 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 9 คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 10 วิทยุชุมชนคนนาน้อย จังหวัดน่าน 91.50 11 แม่ขจารโมเดิร์นเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 94.50 12 แม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ 90.50 13 สันโก้งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย FM 90.25 14 บ้านต้าเรดิโอ อำเภอไชยปราการ จังหวัดเจียงใหม่ 91.75 15 วิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน 103.75 16 วิทยุวัดฝายหิน FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 17 มนต์เสียงธรรมวัดบุพพาราม อำเภอแม่แจ่ม 106.25 18 สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.0 วิทยาลัยสารพัดช่างลำปาง 19 สถานีวิทยุ R Radio Network 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปาง 20 สถานีวิทยุการะเกดเรดิโอ 89.75 การะเกดเรดิโอ อยู่อำเภอเมือง จังหวัดแป้ 21 FM 106.25 106.25 สถานีวิทยุสัมพันธ์ สัมพันธ์ อำเภอเจียงแสน ตำบลเวียง อำเภอเจียงแสน จังหวัดเจียงฮาย สื่อสารสาธารณะของชุมชนคนเจียงแสน ก็ขออนุโมทนากับทุกคลื่นทุกสถานี ตึงหมดตึงมวลนี่ก็ 21 สถานี ก็ญาติโยมผู้ฟังทุกคนทุกท่าน ตี้ฟังเก่าฟังใหม่ ตี้ไหลมาจับนี่ก็ดี ก็ขอเจริญปอนต้อนฮับเน่อ เข้าสู่ช่วงรายการธรรมะ เป๋นประจ๋ำทุกวันเวลา 2 ทุ่มป๋ายสักหน้อยเป๋นต้นไป ก็มาปะมาปบกับรายการนี้ รายการนี้ก็จะมีครูบาอาจ๋ารย์พระเจ้าพระสงฆ์สลับสับเปลี่ยนกั๋นมา มามอบธรรมะหื้อกับศรัทธาญาติโยม แลกเปลี่ยนกั๋น ญาติโยมต้านสาธุชนก็พิจารณา บางท่านก็ชอบตี้จะฟังธรรมเมือง บางท่านก็ชอบตี้จะฟังธรรมบรรยาย ก็เอาความสะดวกสบายญาติโยม จะนอนฟังก็ได้ ญาติโยมตังหลาย จะทำก๋านทำงาน ทำอะหยัง ก็หื้อมีธรรมะ อยู่ตี้ไหนก็หื้อมีธรรมะ ศรัทธาญาติโยม บางทีก๋านตัดสินใจ๋ของคนเฮา จะเยียะหยังทำหยังของมนุษย์เฮานี่ก็แยกออกเป๋นสองอย่าง คือทำต๋ามเหตุผล แล้วก็ทำไปต๋ามอารมณ์ ซึ่งก๋านทำต๋ามเหตุผลนั้นก็คือก๋านใจ๊สติปัญญาพิจารณาถ้วนถี่ กึ๊ดดีๆ แล้วก้อยทำ อันนี้คือเป๋นไปต๋ามเหตุผล ส่วนก๋านทำต๋ามอารมณ์นั้นก็คือ วันใดอารมณ์ดีก็ทำ อารมณ์บ่ดีก็บ่ทำ เนี่ย คือไปต๋ามความฮู้สึกตี้ก่ำลังเกิดอยู่ คนตี้มีปัญญาแล้วก็มีใจ๋หนักแน่น เปิ้นก็จะทำต๋ามเหตุผล เพราะพิจารณาแล้วหันว่าสิ่งใดควรทำ สิ่งใดบ่ควรทำ โดยตี้บ่สนใจ๋กับอารมณ์ของตั๋วเองว่าอยากทำหรือบ่อยากทำ ซึ่งบางทีนี่ญาติโยมมันก็ เฮาทำไปบางทีมันก็ฝืนกับอารมณ์ตั๋วเอง แต่ก็ต้องทำ เพราะหันว่ามันมีเหตุผลตี้ดี เหตุผลตี้ดีแก่ตั๋วเองแก่ผู้อื่น ยกตั๋วอย่าง อย่างก๋านหลงมัวเมากับอบายมุข ดื่มสุรา สูบบุหรี่ ติดยาเสพติด ตี้แม้แต่จิตใจ๋นี่บางทีอยากจะทำ อยากจะเยียะจะทำ อยากจะกิ๋นจะดื่ม อยากจะสูบ เพราะว่ามันฮู้สึกว่าเป๋นความสุข แต่เหตุผลมันบอกว่ามันจะเกิดผลเสียกับร่างกายเน่อ เสียทรัพย์สินเน่อ มันมีประโยชน์เน่อ บั่นทอนชีวิตเน่อ ฉะนั้นคนตี้มีปัญญาเปิ้นก็เลยบ่ชอบตี้จะดื่มสุรา บ่ชอบตี้จะสูบบุหรี่ บ่ชอบตี้จะหลงมัวเมาไปตางอบายมุข หรือยังก๋านใจ๊จ่ายฟุ่มเฟือยตี้อารมณ์อยากได้ บางทีอยากได้ตี้เยียะไปเพราะฮู้สึกว่าทำแล้วเป๋นสุข แต่เหตุผลมันบอกว่ามันจะทำหื้อเสียทรัพย์เน่อ ใจ๊จ่ายโดยบ่จ๋ำเป๋น จะทำหื้อเดือดร้อน เถิงเวลายามขาดแคลน ฉะนั้นคนตี้เปิ้นมีสติ เปิ้นใจ๊ปัญญา เปิ้นก็จะพิจารณาประหยัด บ่ฟุ่มเฟือย ส่วนคนตี้หย่อน บ่ได้พิจารณา ก็จะทำอะหยังไปต๋ามความฮู้สึก โดยตี้บ่สนใจ๋เหตุผล หรือตี้ฮ้องว่าทำไปต๋ามอารมณ์ โดยบ่สนใจ๋ว่าจะเกิดผลเสียอย่างใดตวยมาเมื่อลุน เพราะบ่ชอบใจ๊ปัญญาพิจารณา ยกตั๋วอย่าง อย่างเมื่อเขาฮู้สึกว่าเขาเป๋นสุข ถ้าเขาได้ดื่มได้กิ๋น โดยเฉพาะยาเสพติด ได้ดื่มสุรา ได้สูบบุหรี่ เขาจะฮู้สึกว่าเขามีความสุข ก็เลยชอบดื่ม ชอบสูบ ชอบเสพ หรือคนตี้ใจ๊จ่ายฟุ่มเฟือย เพราะฮู้สึกว่าเป๋นสุขตี้ได้ใจ๊จ่าย หรือคนตี้มีความโขด ไปทำลายผู้อื่น ทำร้ายผู้อื่น เพราะฮู้สึกว่ามีความสุข ถ้าได้ทำลายผู้อื่น แล้วก็เป๋นตุ๊กข์ถ้าบ่ได้ทำลายผู้อื่น ก็ว่าคนตี้ชอบแอ่ว แอ่วเที่ยวเตร่ เมื่อค่ำเมื่อคืนบ่อยู่กับตี้ แอ่วไปสร้างความเดือดร้อน เพราะกึ๊ดว่าสนุกสนาน เมื่อวี่เมื่อวันก็แอ่ว เมื่อคืนก็แอ่ว โดยตี้บ่สนใจ๋ว่าจะเกิดผลเสียอย่างใด หรืออย่างถ้าเป๋นนักเฮียนก็บ่สนใจ๋ตี้จะเฮียนหนังสือ เปิ้นบอกหื้อเฮียนออนไลน์เน่อ ก็บ่เป๋นไรสักกำ ออนไลน์แต๊ นอนยาวจัดหลาด บางทีไปเฮียนหนังสือ เจ้าหมู่ก็อยู่ตวยกั๋นวันค่ำ บ่อู้กั๋น ปิ๊กมาเถิงบ้าน เล่นโทรศัพท์ ข้าวก็บ่หนากิ๋น ป้อแม่ฮ้อง เออ อีน้อยเฮ้ย อ้ายเฮ้ย กิ๋นข้าวกำเดียวก่อน เมาอะหยังอะ อู้กับเปื้อน เปื้อนมีไหน เปื้อนตี้โฮงเฮียน โอ้ ก็ก้าเลิกโฮงเฮียนมาตะกี้นี่ ก็อยู่โฮงเฮียนจะเป๋น 5-6 ชั่วโมง ก็ยังบ่อู้กั๋นละลูกหลาน มาอยู่บ้านก็อู้กับป้อกับแม่ก่า อยู่กับป้อกับแม่ก่า อันเนี้ย เนี่ยฮ้องกิ๋นข้าวนะ ฮ้องกิ๋นข้าวยังกำเดียวก่อน กำเดียวก่อนเนี่ยนะ เออ เนาะ ศรัทธาญาติโยม ธรรมชาติของคนเฮานั้นนี่ ย่อมจะมีปัญญานักพ่องน้อยพ่องบ่เหมือนกั๋นเนาะ ผสมผนมกั๋นไปอะ นะ ฉะนั้นเฮาจะหาคนตี้เอาแต่เหตุผลเพียงอย่างเดียว บ่สนใจ๋อารมณ์นั้นมันก็บ่มี ก็ว่าเฮาจะเซาะหาคนตี้เอาแต่อารมณ์เพียงอย่างเดียว โดยตี้บ่สนใจ๋เหตุผลนี่มันก็บ่มีนะ นิ้วเฮาบ่เต้ากั๋นเนาะ เนาะ บางทีเฮากึ๊ดนะ ญาติโยมเน่อ ลองเอามือเฮามาแยงผ่อ เอ๊ะ นิ้วเฮามันก็บ่เต้ากั๋น นิ้วโค้ก็ไปอย่าง นิ้วจี๊ นิ้วก๋าง นิ้วนาง ไปคนอย่างคนอย่าง นิ้วเฮายังบ่เต้ากั๋น เฮาจะหื้อคนเฮาเหมือนเดียวกั๋นหมด มันก็บ่เหมือนนะเนาะ เนี่ยจะใดก็ทำใจ๋อะนะ คนตี้จะใจ๊แต่เหตุผลเพียงอย่างเดียวนั้น จะต้องสามารถควบคุมอารมณ์ได้อย่างเด็ดขาด ต๋ามปกติเฮาจะทำกั๋นบ่ได้ เพราะว่าขาดก๋านฝึกฝน โดยหลักใหญ่ใจ๋ความคือ บ่มีธรรมะนั่นแหละ เนาะ ส่วนคนตี้ใจ๊อารมณ์เพียงอย่างเดียว ฮู้สึกว่าจะมีนัก เพราะว่าหยัง มันทำง่าย บ่ปอใจ๋หยังก็ลงมือเลย เออ เถิงเวลามาแล้วบ่สนใจ๋ละ ปี้น้องป้อแม่ ถามตี๋ ถามต่อย ถามลงมือ ก็บ่ต่างกับสัตว์เดรัจฉาน เวลาตี้เกิดความฮู้สึกบ่ปอใจ๋อะหยังขึ้นมา เอาง่ายๆ อย่างเฮาอันเกี๋ยข้าวหื้อมันเนาะ ก็มันก็เล่นกั๋นอยู่นะ แต๊ๆ ตะกี้ บ่ทองเวลา เถิงเวลาจะกิ๋นข้าวแล้วบ่คบกั๋น เอาเป๋นเอาต๋ายเนี่ย เนี่ย ถ้าเกิดความฮู้สึกว่าบ่ปอใจ๋ขึ้นมาก็ทำร้ายกั๋น ญาติโยม ฉะนั้นคนในคนคนเดียวก็เลยสามารถจะทำสิ่งต่างๆ ไปต๋ามเหตุผลพ่อง ไปต๋ามอารมณ์พ่อง นะ ขึ้นอยู่กับว่าขณะนั้นก๋ำลังอะหยังนักกว่ากั๋น ก๋ำลังเหตุผล หรือว่าก๋ำลังอารมณ์นัก ถ้าก๋ำลังอารมณ์นัก มันก็อย่างหันข่าวอะ บุบหัวตี๋ต๋ากั๋น ลงไม้ลงมือ ถ้าก๋ำลังเหตุผลมีนัก สภาวะจิตเป๋นอย่างใดต๋อนนั้น นะ ถ้าก๋ำลังของจิตสงบ หรือว่ามีสมาธิขึ้น มันก็จะเป๋นไปต๋ามเหตุผล แต่ถ้าก๋ำลังจิตตี้มีความฮ้อน ความฟุ้งซ่าน ก็ย่อมทำไปต๋ามอารมณ์ นะ ญาติโยมต้านตังหลาย ก๋านทำไปต๋ามอารมณ์นั้น มีโอกาสตี้จะผิดพลาดนักตี้สุด แล้วก็เกิดผลเสียตวยมานักตี้สุด เถิงบางเตื้ออาจจะยากต่อก๋านแก้ไข สักเตื้อ เออ มานั่งกึ๊ด โอ้ กิ๋นแหนงลู่เฮานี่ เนี่ย ตี้เฮาได้ว่าไป ตี้เฮาได้ด่าไป ตี้เฮาได้ลงมือไปอะ กึ๊ดเมื่อลูนมาเอาละ เนี่ยจะได้อะ เพราะหยัง เพราะทำต๋ามอารมณ์เกินไป นะ ส่วนก๋านทำต๋ามเหตุผลนั้นมีโอกาสตี้จะถูก แล้วก็เกิดผลดี ฉะนั้นในทฤษฎีเนี่ย เปิ้นก็เลยทำต๋ามเหตุผล จะดีกว่าทำต๋ามอารมณ์ แต่ว่าในตางปฏิบัติแต๊ๆ แล้วนั้นน่ะ ญาติโยม เฮาจะนิยมทำกั๋นไปต๋ามอารมณ์เสียนักกว่า เนาะ เพราะมันสามารถควบคุมจิตใจ๋ของตั๋วเองได้หรอก ยกตั๋วอย่างอย่างคนตี้เมื่อเถิงเวลาโขดขึ้นมาเต๋มตี้ ตี๋นหูแดงแล้วบ่ คิ้วจ้นกั๋นแล้วบ่ มือสั่นแล้วบ่ ปากสั่นแล้วบ่ หน้าแดงแล้วบ่ ก็สามารถตี้จะไปทำลายคนอื่น เถิงขั้นลงไม้ลงมือหาอาวุธ นะ คนตี้มาเยียะหื้อตั๋วเองโขด นี่เฮาหันข่าวตี๋กั๋นก๋างถนนพ่อง แท็กซี่กับอะหยัง แท็กซี่กับรถมอเตอร์ไซค์ฮับจ้าง วางมวยกั๋นหั้นแล้ว อันนั้นก็หัวแตกไป เนี่ย โอ้ ศรัทธาญาติโยม แม้ว่าตั๋วเองอาจจะถูกลงโทษอย่างใดอย่างนึ่ง โดนเจ้าหน้าตี้เปิ้นไปจับกุมตัดสินอย่างใดอย่างนึ่ง ก็ยังบ่ตันกึ๊ดอะต๋อนนั้นน่ะ ถ้าเฮาเยียะไปเนี่ย โอ้ อนาคตเฮาจะเสีย บ่ใจ้ก้าเฮาเนี่ยจะเสียใจ๋ คนอื่นแถมเนี่ย ต๋อนนั้นมันบ่ได้กึ๊ด เพราะทำต๋ามอารมณ์ โดยตี้บ่มีเหตุผล นะ ญาติโยม เยียะอย่างใดอะ เยียะอย่างใดเฮาเถิงจะ ใจ๊เหตุผลนักกว่าอารมณ์ เรื่องนี้ก็ต้องขึ้นอยู่กับก๋านฝึกจิต บางคนโจคดีนะญาติโยมนะ ตี้ใหญ่ขึ้นมา เติบโตขึ้นมากับก๋านใจ๊เหตุผลนักกว่าอารมณ์ ก็เลยเป๋นคนตี้มีความหนักแน่น บ่ทำต๋ามอารมณ์ ก็เป๋นคนตี้มีคนอื่นเคารพนับถือ แล้วก็มีความเจริญก้าวหน้าในชีวิตนักกว่าคนอื่นตี้ชอบใจ๊อารมณ์ ใผตี้ต้องก๋านหื้อลูกหื้อหลานเป๋นคนตี้ใจ๊เหตุผล ก็จะต้องหมั่นฝึกฝนหื้อลูกเป๋นคนตี้มีเหตุผล นักกว่าก๋านตวยใจ๋ลูกจ๋นทำหื้อลูกเอาแต่ใจ๋ตั๋วเอง ซึ่งละอ่อนตี้ถูกตวยใจ๋นักๆ เนี่ย จะเป๋นคนตี้นิสัยเสีย ชอบเอาแต่ใจ๋ เพราะว่าถูกตวยใจ๋มาจ๋นเกยตั๋ว ฉะนั้นเมื่อทำสิ่งใดแล้ว เยียะหื้อเกิดความฮู้สึกเป๋นสุข สนุกสนาน ละอ่อนนั้นก็อยากจะทำสิ่งนั้น แม้ว่าสิ่งนั้นจะทำหื้อเกิดผลเสียก็ต๋าม แต่ถ้าสิ่งใดทำแล้วเกิดความฮู้สึกตุ๊กข์ หรือว่าลำบาก ละอ่อนนั้นก็บ่อยากจะทำ แม้ก๋านทำสิ่งนั้นจะเกิดผลดีอย่างยิ่งแก่ชีวิตในอนาคตก็ต๋าม อันเนี้ยญาติโยมตี้เยียะหื้อละอ่อนสมัยใหม่นี่เป๋นคนตี้ลึกตี้ดื้อด้าน บ่เจื้อฟังป้อแม่ครูบาอาจ๋ารย์ เพราะหยัง เพราะถูกตวยใจ๋มาจ๋นเกยตั๋ว คือเป๋นละอ่อนตี้เอาแต่อารมณ์นักกว่าเหตุผล ส่วนคนตี้แม้จะบ่โจคดีเต้าใดนะ คือบ่ได้เติบโต บ่ได้ใหญ่มากับก๋านใจ๊เหตุผลอย่างใดก็ต๋าม แต่ถ้าเข้าใจ๋เรื่องก๋านใจ๊เหตุผลกับอารมณ์นี่ ก็สามารถฝึกจิตฝึกใจ๋ของตั๋วเองหื้อเข้มแข็ง จ๋นสามารถควบคุมอารมณ์ตั๋วเองได้ หลักในก๋านฝึกจิตนี่ก็คือสามารถทำด้วยก๋านหมั่นฝึกสมาธิ พยายามระวังจิต จะไปหื้อเอาแต่อารมณ์อยู่เป๋นประจ๋ำ คือระงับยับยั้ง คือตั๋วเฮานี่ฮู้ตั๋วเอง ว่ามันดีหรือบ่ดี เฮาฮู้ลูก เวลาเฮาผ่อหนังผ่อละคร เฮายังจัง จังตั๋วร้าย เออ เฮาจัง เนี่ย อันเนี้ย ตั๋วร้ายเนี่ยมันค่ำนางเอก มันค่ำพระเอก เฮาจังมัน อันนี้มันตั๋วโกง อันนี้มันบ่ดี เฮาผ่อละคร เฮายังผ่อออก เฮายังแยกได้ว่าอันนั้นเป๋นพระเอก อันนั้นเป๋นตั๋วร้ายตั๋วโกง แต่ชีวิตจริงเฮาทำไมเฮาถึงแยกบ่ออก ว่าเฮาจะปฏิบัติดีหรือปฏิบัติบ่ดี อย่างเฮาหันทีวีอะ อู้ ข่าวนี้บ่น่าจะเกิดสักหน้อยอะ เมื่อถึงชีวิตจริงแล้วทำไมเฮาเอาแต่อารมณ์โดยตี้บ่มีเหตุผลนะ ญาติโยม สรุปได้ว่าเฮาจะต้องมาฝึกกั๋น ฝึกจาใดอะเนาะ ก็อย่างญาติโยมเขาทำอยู่นี่แหละ ค่ำมาเฮาก็มาฝึกกั๋นเนี่ย ก้อยไปกำน้อยกำน้อย ฟังธรรมะ ไหว้พระสวดมนต์ เปื้อจะเป๋นคนตี้มีเหตุผลนักกว่าอารมณ์ นะ อย่างบ่าเดี่ยวนี้ยุคโควิดอี้นะ ถ้าคนตี้มีเหตุผล เออ เปิ้นบ่หื้อแอ่ว เฮาก็บ่แอ่วเตื้อ เปิ้นหื้อจ้วยกั๋นอยู่บ้าน เออ เปิ้นหื้อดูแลตั๋วเอง แต่คนตี้บ่มีเหตุผลก็ โอ้ เฮาเกยแอ่วลู สิทธิของเฮาลู เนี่ย ตางก็ตางเฮาลู อย่า แล้วเถิงเวลาตั๋วเองเป๋นอะหยังมานี่บ่ใจ้สิทธิบุคคลละ คนอื่นกระทบหมดอะ ย่ำผ่อเจียงใหม่ ดาราตี้เดือดร้อนกั๋นตึงเจียงใหม่นี่ ถามว่าไปแอ่วนี่มันเป๋นเรื่องส่วนบุคคล ก็ส่วนบุคคลอะ เงินก็เงินตั๋วเองก็ถูก แต่ว่ามันเป๋นไปแล้วเนี่ย คนอื่นเดือดร้อนตวยเนี่ย มันบ่ใจ้เป๋นเรื่องของอารมณ์แล้วน่ะ มันเป๋นเรื่องเหตุผลละ แต่ถ้าคนมีเหตุผลหน้อย โอ้ เฮาลุกพื้นที่เน่อ สีแดงมา เฮาจะกักตั๋วเอง ก็ช่วง 14 วันผลออกมา มันก็บ่ต้องไปกระทบคนอื่น อันนี้บ่ฮู้ตั๋ว เอาอารมณ์ว่าใค่เอี่ยวใค่กิ๋นไป สิทธิส่วนบุคคลเนี่ย ผลสุดท้ายก็เดือดร้อนน่ะ เนี่ย คือเอาอารมณ์ว่า แต่บ่มีเหตุผล เนี่ย ญาติโยมเฮาฝึกกั๋นได้ ฝึกกั๋นได้ ต้องมีเหตุผลนักกว่าอารมณ์ เฮาเถิงจะมีความเจริญก้าวหน้า แล้วก็มีความประสบความสำเร็จ อย่างตี้เฮาหวัง ตี้เฮาต้องก๋าน แต่ถ้าเฮายังบ่ได้ฝึก บ่มีสมาธิเพียงพอนะ เฮาก็จะต้องพยายามระมัดระวังเน่อ ระมัดระวัง บ่หื้ออารมณ์ขุ่น อารมณ์มัว อารมณ์ตี้มันบ่มีเหตุผลนั้นเกิดขึ้นมาในใจ๋บ่อยๆ คือเฮาจะต้องพยายามสร้างสภาพแวดล้อม หื้อจิตใจ๋ของเฮาสงบได้นักตี้สุดนะ หรือบ่อั้นก็ต้องพยายามหลีกหนี สิ่งตี้จะมายั่วยวนจิตใจ๋หื้อมันฟุ้งซ่านวุ่นวาย ทำหื้อเฮาเป๋นคนตี้เอาแต่อารมณ์ แล้วเฮาจะมีโอกาสจะใจ๊เหตุผลนักกว่าก๋านใจ๊อารมณ์นะ ย่อมตี้จะเกิดผลดีนักกว่าผลเสีย ศรัทธาญาติโยมต้านสาธุชน อันนี้ก็ฝากสาธุชนคนดีทุกท่านทุกคนไว้ เวลาก็โวยเหียแต๊เน่อเนาะ ศรัทธาญาติโยม 2 ทุ่มกับ 44 นาที โอ้ เวลาโวย เอา เหลือเวลาแถมน้อย เล่าเรื่องโก๊งปิ๊กมาหาตังคนเฒ่าคนแก่สักหน้อยเนาะ ตี้อู้ไปต๋อนแรกตะกี้ก็คือเป๋นธรรมะประยุกต์ เหมาะสำหรับคนรุ่นก๋างๆ เนาะ ต่อไปนี่เป๋นธรรมะเหมาะสำหรับคนอายุ 60 ขึ้นไปแล้วเนาะ คนหนุ่มก็ฟังได้นะ ญาติโยม เฮามาพิจารณาว่า วัตถุประสงค์ตี้แต๊ของก๋านได้เกิดมาเป๋นมนุษย์นั้นคืออะหยัง เฮาลองกึ๊ดดีๆ นะ แต่ถ้าเฮาอู้เถิงเรื่องธรรมะ เฮาก็คือว่า ก๋านได้เกิดมาเป๋นมนุษย์ เกิดมาเปื้อจะหื้อสร้างความดี เกิดมาเปื้อจะสร้างบารมี แต่ถ้าปฏิบัติขึ้นไปจ๋นสูงขึ้นไปแถม ก็คือเกิดมาเปื้อจะทำหื้อกิเลสอาสวะมันหมดไปเสี้ยงไป เนาะ เฮาก็ตัดวงจรตี้ต้องเวียนว่ายต๋ายเกิดนี่ละ เฮาบ่ต้องปิ๊กมาอยู่ในวัฏฏะตั๋วนี้แล้ว วงจรตั๋วนี้แล้ว แต่บางทีเฮาเกิดมาเฮาลืมเรื่องเหล่านี้ไป ในสมัยตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์บำเพ็งบารมีเป๋นโพธิสัตว์อยู่ เมื่อเปิ้นเกิดมาในโลกมนุษย์ เปิ้นก็ได้สร้างบารมีแต่ละจาติละจาติจ๋นหมดอายุขัยไปเลย เปื้ออะหยัง เปื้อในก๋านบำเพ็งบารมีของพระองค์ นำสรรพสัตว์ตังหลายเข้าเถิงฝั่งแห่งความหลุดป๊น เนี่ย เฮาตังหลายนี่ลองเอาโพธิสัตว์เจ้าเป๋นเนติแบบอย่างผ่อ เรื่องนี้จะเล่าหื้อญาติโยมเขาตังหลายได้ฟัง เนี่ย เรื่องสุสีมชาดก สุสีมชาดกนี่ปรากฏข้อความนึ่ง บอกว่าความยินดีของผู้อยู่ครองเรือนนี่ เป๋นเสมือนเจื้อกตี้เหนี่ยวไว้ ธีรชนตัดเจื้อกได้แล้ว บ่อาลัยใยดี จึงละกามสุขแล้วหลีกเว้นไป เครื่องพันธนาก๋าน ก็คือเครื่องตี้เหนี่ยวรั้งสรรพสัตว์ตังหลายตี้ติดข้องอยู่ในภพภูมินี้ บ่ใจ้เครื่องจองจ๋ำ บ่ได้ใจ้โซ่ บ่ใจ้ขะแจ๋ ตี้เปิ้นเอาใส่นักโต้ษนั่นนะ แต่พันธนาก๋ารหรือว่าเครื่องเหนี่ยวรั้งตั๋วนี้นั่นคือความยินดีในโลก ในกามสุข ในทรัพย์สินศฤงคาร นะ ถ้าเฮาบ่มีสติก๋ำกับหื้อดี ตกไปอยู่ในอำนาจของกิเลสอาสวะ ก็เต้ากับว่าเฮาตกอยู่ในตี้คุมขัง ยากตี้จะป๊น นะ ก็โดนขังเป๋นจั๊นๆ แรกเริ่มตั้งแต่นิรยภูมิ มนุษยภูมิ สูงขึ้นไป ขึ้นสวรรค์ สูงขึ้นไปเป๋นพรหม อรูปพรหม หมู่นี้ล้วนแต่ตกอยู่ในตี้คุมขังหมดเลย ถ้าใผคนใดสามารถฉุกคิดได้ พยายามออกจากความยินดีกับสิ่งหมู่นี้ นับว่า โอ้ ควรแก่ก๋านยกย่อง ก๋านตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ก้าวขึ้นมาเป๋นครูของมนุษย์และเตวดาตังหลาย พระองค์ได้สร้างบารมีชนิดตี้ว่าเอาชีวิตเป๋นเดิมพันแล้ว พระองค์สามารถแหกออกจากตี้คุมขังอันสลับซับซ้อน มาดำเนินตางสายก๋าง มรรคมีองค์แปด จ๋นแจ่มแจ้งชัดเจน วันนึ่งขณะตี้ภิกษุก่ำลังสนทนากั๋นอยู่ สนทนาเถิงเรื่องหยัง สนทนากั๋นเถิงเรื่องพระพุทธเจ้า ตี้พระองค์ได้สละราชสมบัติเหมือนบ้วนก้อนเขระทิ้ง ก้อนเขระก็คือเสมหะ บ้วนขว้าง นะ พระองค์เสด็จออกบวชเพื่อแสวงหาโมกขธรรม พระพุทธเจ้าพระองค์ก็เสด็จมาตี้โรงธรรมสภา ดูก่อนภิกษุตังหลาย ก๋านตี้เฮาตถาคตบำเพ็งบารมีมาหลายแสนโกฏิกัป จ๋นบารมีเต็มเปี่ยม ยังบ่น่าอัศจรรย์เต้าใด ในสมัยตี้เฮายังสร้างบารมีอยู่นั้น มีจิตใจ๋มุ่งตรงต่อหนตางพระนิพพาน ได้หันโต้ษของก๋านอยู่ครองเรือน หันประโยชน์ของก๋านบำเพ็งเนกขัมมะบารมี ก็เลยละทิ้งสมบัติตังหลาย ภิกษุตังหลายก็ปากั๋นกราบทูลขอพุทธองค์ทรงตรัสเล่าเรื่องอดีตตี้เกิดขึ้น พุทธองค์ก็เมตต๋าตรัสเล่าว่า ในอดีตกาลพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้เมืองปาราณสี ก็เป๋นเมืองใหญ่ตี้สุดในยุคนั้น โพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดในครรภ์ของภรรยาหลวงของปุโรหิต ในวันตี้โพธิสัตว์เจ้าเกิด มเหสีของพระราชาก็ประสูติพระโอรสวันเดียวกั๋น เนี่ย เปิ้นจะเป๋นเสี่ยวกั๋นเนาะ ปุโรหิตก็เลยตั้งจื้อโพธิสัตว์เจ้าว่าสุสีมกุมาร แล้วก็พระโอรสก็มีจื้อเหมือนเดียวกั๋นกับผู้เป๋นเสด็จป้อคือพรหมทัต พระเจ้าพรหมทัต พระโอรสก็ตั้งจื้อว่าพรหมทัตกุมาร พญาเจ้าเมืองพระองค์ก็ดำริว่า เออ กุมารตึงสองนี่เกิดวันเดียวกั๋นเนาะ เออ คงจะเป๋นกู้บุญกู้บารมีกั๋น ก็เลยพระราชทานปี้เลี้ยงหื้อ แล้วก็สิ่งของต่างๆ หื้อกับโพธิสัตว์ เหมือนกับลูกคนนึ่งของพระองค์ กุมารตึงสองก็เจริญเติบโตมา โอ้ มีรูปร่างตี้งดงามตึงกู้ เมื่อใหญ่ขึ้นมาก็ไปเฮียน ก็ไปเฮียนในสำนักเดียวกั๋น โอ้ บ่มีใผแป๊ใผก๊าน เฮียนกู้ขนานกั๋นไปอย่างนี้ หลังจากตี้พญาเจ้าเมืองสิ้นพระชนม์ พระโอรสก็ได้ครองราชย์ แล้วก็แต่งตั้งพระสหายตี้ใหญ่ตวยกั๋นมา หื้ออยู่ในต๋ำแหน่งปุโรหิต วันนึ่ง พญาเจ้าเมืองก็สั่งหื้อหมู่เสนาประดับตกแต่งบ้านเมือง พระองค์ก็แต่งตั๋วเหมือนพญาอินทร์ แล้วก็ประดับตกแต่งจ๊างหื้อเหมือนจ๊างเอราวัณ พญาเจ้าเมืองก็ประทับนั่งบนคอจ๊าง แล้วก็หื้อโพธิสัตว์เจ้านั่งบนหลังจ๊างเนาะ พญาเจ้าเมืองก็เสด็จเวียนรอบพระนคร ฝ่ายพระชนนีหรือว่าแม่ก็ยืนผ่อนะ โอ้ เฮาจะผ่อลูกของเฮา บ่กองสายต๋าไปหันใส่โพธิสัตว์เจ้า พระชนนี พระนางก็เกิดจิตปฏิพัทธ์อย่างแฮงกล้า บ่อาจจะทรงพระองค์อยู่ได้ สดเข้าห้องบรรทม บ่กิ๋นข้าวกิ๋นน้ำ ถูกลูกศรแตงตี้หัวใจ๋ พิษลักทิ่มแทง บ่กิ๋นข้าวกิ๋นน้ำ พญาเจ้าเมืองหันพระชนนีเป๋นอย่างอั้น โอ้ เป๋นใดแม่เฮาบ่มาปะมาปบหลายวัน ก็เลยตรัสถามหาว่า เสด็จแม่หายไปไหนหลายวัน เมื่อฮู้ว่าพระชนนีตี้มีความประชวรหนัก ถามไปถามมา พระมารดาก็บ่กล้าเล่าหื้อฟัง เพราะอาย เมื่อลูนมา พญาเจ้าเมืองก็ส่งมเหสี ซึ่งแม่ญิงเหมือนกั๋นน่ะเนาะ ก็ไปถามเหตุผล ถามไปถามมาก็ฮู้ว่าพระมารดานี่หลงฮักโพธิสัตว์เจ้าอันเป๋นสหายของลูกตั๋วเก่า ด้วยความตี้ฮักแม่ ก็เลยบอกหื้อมเหสี บอกว่าเสด็จแม่บ่ต้องเป๋นห่วง ลูกจะจัดก๋าน บ่าเดี่ยวนี้จะแต่งตั้งหื้อสหายเนี่ยเป๋นพญาเจ้าเมือง แล้วก็จะหื้อเสด็จแม่เป๋นมเหสี ผู้เป๋นแม่ได้ยินเนี่ยก็ดีใจ๋อะ อาก๋านป่วยนั้นหายเลย ญาติโยมตังหลาย เมื่อพระเจ้าพรหมทัตหื้อสัญญากับพระมารดาแล้ว พระองค์ก็เล่าเรื่องราวตึงหมดหื้อโพธิสัตว์เจ้าฟัง ซึ่งเป๋นสหาย แล้วก็อ้อนวอนว่า โอ้ สหายฮักกั๋นแต๊นะ ขอตวยใจ๋เฮากำเต๊อะ หันใจ๋เฮากำ บ่าเดี่ยวนี้เฮาจะแต่งตั้งหื้อเจ้าหมู่เป๋นพระราชา แล้วก็แต่งตั้งเสด็จแม่เป๋นมเหสี เนาะ ทำเอาใจ๋เฮาเหียกำ เนี่ย ถ้าเฮาว่าบ่ได้เยียะอย่างอี้นะ โอ้ แม่เฮาจะต้องเสียใจ๋ต๋ายแน่นะ โพธิสัตว์เจ้าฟังแล้วตกสะเกิดนะ ปฏิเสธ ปฏิเสธความหวังดีของพระราชาอันเป๋นสหาย บอกว่า โอ้ ข้าพระองค์บ่สามารถจะทำอย่างอั้นได้ เพราะว่าพระชนนีก็เป๋นตี้เคารพนับถือ พญาเจ้าเมืองอันเป๋นเจ้าหมู่เป๋นสหายก็อ้อนวอนปุโรหิตเพื่อนฮัก จ๋นกระทั่งโพธิสัตว์เจ้ายอมจ๋ำนน เพราะหันแก่พญาเจ้าเมืองอันเป๋นพระสหาย ทั้งๆ ตี้บ่มีความเต๋มใจ๋เต้าใด บ่มีความยินดีแม้แต่น้อย หลังจากนั้นพญาเจ้าเมืองก็ทรงอภิเษกปุโรหิตสหายฮักหื้อเป๋นพระราชาแตน ส่วนพระองค์ก็ลดตั๋วเป๋นอุปราช แต่งตั้งผู้เป๋นแม่เป๋นมเหสี ต่อมาโพธิสัตว์เจ้าหันภัยในก๋านครองเรือน เกิดความเอือมระอาเบื่อหน่าย พระองค์ก็เริ่มเก็บตั๋วอยู่เงียบๆ บ่ยอมพบปะใผผู้ใด เมื่อพญาเจ้าเมืองเป๋นอย่างอั้น ผู้เป๋นมเหสีก็กึ๊ดใจ๋ว่า โอ้ พระราชาบ่ยอมอยู่กับเฮาเลย นะ เฮายืนเปิ้นก็นั่งเหีย เฮานั่งเปิ้นก็ยืนเหีย ละหื้อเฮานอนคนเดียว ต้านเป๋นคนหนุ่ม ส่วนเฮาก็ผมหงอกแล้ว เฮาควร จะ ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้ ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใคร ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใคร ญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลายทุกท่าน ต้องขออภัยญาติโยมต้านตังหลายตี้ตั้งอกตั้งใจ๋รอฟังรายก๋านธรรมะ วันนี้ก็มีอุปสรรคปัญหานักเหมือนกั๋น ตั้งแต่เริ่มรายก๋านต้านสมชาติ มาจ๋นเถิงฮอด รอสัญญาณ อินเทอร์เน็ตตี้อาตมาก็หลุดไปแถม ผ่อตั๋วโปรแกรมก็แดงปะลึงว่าเนี่ย มันฟ้องบอกว่าเออร์เลอร์ นี่ เออร์เลอร์คือใจ๊บ่ได้ ส่งบ่ได้ สัญญาณอินเทอร์เน็ตมันอ่อนเนาะ ศรัทธาญาติโยม ตังนอกปู้นก็เปิดวิทยุฟังดังก็บ่ดัง บ่าเดี่ยวนี้ก็ถ้าจะเร่งดังล้ำ ตั๋วเก่าก็มานั่งอยู่ในห้องไปแล้ว ก็อดทนฟังไปก่อนเนาะ ศรัทธาญาติโยม วันนี้เข้ารายก๋านก็คลุกคลักหน่อย ติดขัดหน่อย ก็ต้องขออภัยเน่อญาติโยมเน่อ ดับไปมา ดับไปมา เยียะ อุปสรรคปัญหามันก็มีเกิดขึ้น เอ้า อยู่ตวยกั๋นไปแถมเกิ่งชั่วโมง มาฟังธรรมะก่อนเนาะ ก่อนตี้จะฟังธรรมะนี่ก็ลองฟังญาติโยม เพราะว่าครอบคลุมไปทุกพื้นที่ก็ อย่างน้อยก็ได้จังหวัดละคนก็แล้วกั๋น เอาจังหวัดละคนก็ปอเนาะ หรือว่าสถานีละคนนี่ก็ปอละเนาะ ถ้าว่าญาติโยมตี้ได้ยินอยู่ ถ้าว่าคนนึ่งโทร ถ้าเฮาฟังสถานีตี้ซ้ำกั๋นนี่ เฮาก็บ่ต้องโทรมาละ เอาสถานีละคนอี้เนาะ 0998366322 สัญญาณยังได้ยินเหมือนเก่าก่ออี้นะ 0998366322 เจริญปอน ไหว้สาครับ เดี๋ยวครับ เดี๋ยว อันนี้รายงานตั๋วเลย ว่ารวดเลย ฟังสถานีไหน ท่านสถานีดารุณี 99.25220 นะครับ เออ เมืองพานกะ ครับผม เมืองพานเนาะ 99.25 บ้านป่าปง ตำบลหัวงอ โมทนา สายต่อไป ป้อข่าย สถานีละคนปอเน่อ อ้าว เจริญปอน เมืองพานผ่านไป กราบไหว้สาเจ้า ท่านพระครู เจสันเน่อ ฟังสถานีไหน 106.0 ในคำนวณเจ้า 106.0 เมืองปานเรดิโอ เมืองปาน เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัวสมุทรปราการเจ้า ฟังสถานี บ้านท่าเรดิโอของดารุณีเจ้า ชัดเจนดีเจ้า บ้านท่าเรดิโอ อ้าว ต่อไป เจ้า เจริญปอน ไหว้สาค่ะ โทรจากไหน โทรจากไหน แม่อุ๊ยอินอยู่แม่สาดเสมอ ฟังแม่วางเรดิโออยู่เน่อ ชัดเจนอยู่ แม่วางผ่านไป สายต่อไป เอาโวยๆ นะ เช็คคลื่นบ่ได้ เจริญปอน เจ้า ไหว้สา เจ้า จากไหน จากบ้านแป้นเจ้า ฟังจากบ้านแป้นเจ้า บ้านแป้นเรดิโอ กำแปงหินเนาะ บ้านแป้นเรดิโอ 96.25 อ่ะ สายต่อไป เจริญปอน ครับ กราบไหว้สาครับ ฟังคลื่นไหน ป้อบุญธรรม เวียงป่าเป้าเน่อ ฟังสถานี ฟังของดารุณี ดารุณีคลื่น 103.50 สายต่อไป เจริญปอน ครับ เกือบครบ เจ้า สถานีลี้เจ้า เมืองลี้ผ่านไป ขอบคุณมาก วิทยุชุมชนคนเมืองลี้ อ้าว เกือบครบแล้วเน่อ เกือบครบละ เหลือเมืองฝาง เหลือพระบาทอุดมกับห้วยตองสัก เจริญปอน เจ้า ศิลาพรเน่อ คลื่นห้วยตองสัก ก็ชัดเจนดีแล้วเจ้า อ้าว เจ้า สาธุ ผ่านไป เมืองแป้เนาะ มีก่อ การะเกดกับอันสัมพันธ์ เจียงแสน แม่สายตวย อ้าว 0998366322 เจริญปอน สถานีละคนเน่อ ตี้โทรแล้วบ่ต้องโทรละ ครับ ครับ ไหว้สาเจ้า ท่านพระครู ขอชัดเจนดีจากพะเยาเจ้า ฟังคลื่น ดารุณีเจ้า เมืองพะเยากะ 106.75 กะ อ๋อ 106.75 เจริญปอน เจ้า สายต่อไป เจ้า เจริญปอน เจ้า เจริญปอน ไหว้สาเจ้า โทรจากไหน 104 ได้ยินแล้วเจ้า 104 ตี้ไหน สารภีเจ้า 104 ฝายหินกะ เจ้า ฝายหินเจ้า ผ่าน 104 มี อ้าว ผ่านไป 0998366322 104 มีคนแจ้งแล้วเนาะ เบเดนี้ตี้ค้างอยู่ก็คือ สตาร์เรดิโอ ภูเพียงเมืองน่าน 100.25 เมืองฝาง นาน้อย แล้วก็ตี้อันเมืองอะหยังอะ แม่แจ่ม แม่แจ่ม อาร์เรดิโอ ตึงสองเลยเนาะ เจริญปอน เจริญปอน นี่แม่ศรีคูณ บ้านหนองล่องเน่อ ลำปางเน่อ เออ บ้านหนองล่องก็มีกะ ลำปาง อำเภอหยังแม่ เจ้า มีลำปาง หมู่ 8 แล้วก็บ้านเป้า ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง อ๋อ เจ้า อำเภอเมืองลำปาง ฟังคลื่นหยัง สถานีหยัง อำเภอเมืองเจ้า จังหวัดลำปาง ฟังสถานีอะหยังอะแม่ แม่ฟังสถานีอะหยัง คลื่น 101 เจ้า 101 สตาร์เรดิโอเนาะ อ๋อ โมทนาเน่อ เปิ้นเมาฟังวิทยุเนาะ เวลาญาติโยมโทรมานี่ ญาติโยมจะต้องปิดวิทยุเหีย แล้วก็อู้กับโทรศัพท์ เอาไว้เต้าอี้ก่อนเนาะ เช็คผ่อแล้วก็ 21 22 คลื่นนี่ก็เกือบเกิ่งค่อนน่ะนะ ตี้บ่มีคนโทรมาเตื้อก็มี วิทยุเมืองน่านภูเพียง 104.50 แล้วก็ตี้ 100.25 เมืองฝาง เฮ้ย ยังมีคนโทรมาเตื้อ นาน้อยตวย 91.50 แม่ขจารโมเดิร์น 94.5 วัดบุพารามแม่แจ่ม อาร์เรดิโอสองคลื่น แล้วก็คลื่นใหม่นี้ก็เดี๋ยวต๊ายรายก๋าน หื้อโยมเปิ้นโทรมา ส่วนท่านอื่นก็กำเดียวขออนุญาตสงวนสิทธิ์ไว้ก่อน หื้อคลื่นตี้เปิ้นฮับใหม่นี้โทรมาเน่อ ญาติโยมต๊ายรายก๋านตี้ฟัง 89.75 การะเกดเรดิโอ อำเภอเมืองแป้ แล้วก็ 106.25 ตี้อำเภอเจียงแสน จังหวัดเจียงฮาย ถ้าท่านผู้ฟังไหลมาจับฟังใหม่อี้นะ ต๊ายรายก๋านก็กรุณาโทรมาหื้อกำ แจ้งผลก๋านฮับฟังหื้อกำ เขียนหมายเลขโทรศัพท์ไว้ก่อน หมายเลขตี้จะโทรมา 0998366322 0998366322 ต๋อนนี้บ่ต้องโทร โทรอย่างใดก็ตึงบ่ติด เพราะอาตมาปิดโทรศัพท์ไปแล้วนะ ความตุ๊กข์ก๋ายตุ๊กข์ใจ๋เป๋นธรรมดาของสรรพสัตว์ ตี้จะต้องเวียนว่ายต๋ายเกิดในสังสารวัฏ ตั้งแต่เฮาเกิดมาจ๋นเถิงหลับต๋าลาโลก ล้วนแต่จะต้องปะกับความตุ๊กข์ เพราะว่ามีความตุ๊กข์เป๋นพื้นฐาน เหมือนเดียวกั๋นกับโลกตี้มีความมืดเป๋นพื้นฐาน เดี๋ยวก่อนเน่อญาติโยม อาตมาขออนุญาตไปหรี่วิทยุตางนอกก่อน ตะกี้เปิดฟังท่านมหาสมชาติ เปิดดังล้ำไป เถิงตัดตั๋วเก่า เร่งบ่ดีก็เสียงท่านมหาเปิ้นเบาไปเนาะ อาตมาก็เร่งดัง เถิงมาจับตั๋วเก่า ตั๋วเก่าอู้ เสียงดังกว่าเดิมหะมะ เดี๋ยวจะไปหรี่วิทยุตางนอกก่อน เสียงมันกวนกั๋นเนาะ รอกำเดียวเน่อ โยม วันนี้ถ้าอย่ากุ้มก้าเตียวเข้าเตียวออกอยู่เนี่ยกั๋นนี่เนาะ กะเดี๋ยวก็สัญญาณหลุด กะเดี๋ยวก็สัญญาณบ่ดี กะเดี๋ยวก็ไปหรี่ กะเดี๋ยวก็ไปเร่งเนาะ อ้อ อ้าว เป๋นหยัง ออกก๋ำลังเนาะ อู้เถิงความอดทน ความอดทนนี่มาจากภาษาบาลีว่าขันติ ขันติหมายถึงก๋านฮักษาความเป๋นปกติของตั๋วเก่าไว้ บ่ว่าจะถูกกระทบกระทั่งโดยสิ่งตี้บ่พึงประสงค์ สิ่งตี้บ่ปรารถนา ก็ยังมั่นคงหนักแน่นเหมือนแผ่นดิน โดยเฉพาะก๋านเดินทางไก๋ในสังสารวัฏนี่ ต้องอาศัยขันติเป๋นตบะ ต้องอดทนต่อกำของคนตี้บ่หันตวยกับเฮา บางครั้งบางทีอาจจะมียศมีตำแหน่งสูงกว่าเฮา บางครั้งบางทีอาจจะเสมอเต้ากับเฮา หรือว่าต่ำกว่าเฮา อุปสรรคเส้นตางในก๋านสร้างบารมีนั้นก็มีอยู่นักมากมาย เหมือนก๋านได้เอาเฮือลงในมหาสมุทรตี้เวิ้งว้าง เมื่อเฮือยังบ่เถิงฝั่ง ก็ต้องประสบกับมรสุมรอบด้าน พร้อมตี้จะพัดผ่านเข้ามาในนาวาชีวิต ก็จ๋ำเป๋นตี้จะต้องอาศัยความอดทน อาศัยก๋ำลังใจ๋ เถิงจะฟันฝ่าอุปสรรคไปได้ ขออภัย แม้บางครั้งดินฟ้าอากาศจะบ่เป๋นใจ๋ เหมือนเฮาออกรายก๋านอย่างเนี้ยกะเนาะ กะเดี๋ยวก็ฝนตก กะเดี๋ยวก็ไฟดับ กะเดี๋ยวก็ฟ้าแมบ กะเดี๋ยวก็อินเทอร์เน็ตบ่ดี สัญญาณบ่ดีอะ บางครั้งบางทีก็ดินฟ้าอากาศบ่เป๋นใจ๋ บางครั้งก็หนาวล้ำไป บางครั้งก็ฮ้อนล้ำไปอี้นะ แต่ก็ขอหื้อได้ฮู้ว่า โลกนี้บ่มีอะหยังสมบูรณ์ พร่องอยู่เป๋นนิจ ถ้าเฮาพิจารณาดีๆ นะ ญาติโยม เฮาบ่ควรจะเอาความหนาวความฮ้อนมาเป๋นข้ออ้าง มาเป๋นข้อแม้ บ่หื้อเฮาได้สร้างกุศล เหมือนตั๋วอย่างพระเถระรูปนึ่ง พระเถระรูปนี้เปิ้นอดทนต่อสภาพดินฟ้าอากาศ ถึงแม้แดดจะแผดเผาอย่างใด เปิ้นก็มุ่งมั่นตี้จะประพฤติปฏิบัติ พระเถระรูปนี้มีจื้อว่าพระโลมสนคเถระ เรื่องราวของท่านก็มีอยู่ว่า วันนึ่งพระเถระเปิ้นมีเหื่อไหลท่วมตั๋วเลย เพราะว่าเปิ้นนั่งปฏิบัติธรรมก๋างแดด ลูกศิษย์ก็มานิมนต์หื้อไปอยู่ในฮ่ม ท่านก็ตอบลูกศิษย์ว่า เพราะกั๋วต่อความฮ้อน ถึงบ่ลุกไปนั่งในฮ่ม เพราะอะหยัง เพราะว่าท่านเกยตกมรณกมา ได้ฮับความฮ้อนมาหลายภพหลายจาติ ก็เลยฮู้ซึ้งเถิงความฮ้อนในอเวจีมหานรก บ่อยากจะปิ๊กไปตุ๊กข์ทรมานเหมือนเก่าก่อน ส่วนอากาศฮ้อนในรอบก๋าย ฮ้อนบ่เถิงเศษเสี้ยวของความฮ้อนในมหานรก จากนั้นท่านก็ตั้งใจ๋ปฏิบัติจ๋นเป๋นอรหันต์ก๋างแดดก๋างแจ้งหั้นเลย ญาติโยม อันนี้เป๋นตั๋วอย่างของผู้ตี้มีความอดทนต่อดินฟ้าอากาศ ถ้าเฮามีจิตใจ๋ตี้สงบเยือกเย็น ก็บ่เป๋นอุปสรรคอะหยัง ญาติโยม มีผู้ฮู้ได้กล่าวไว้ว่า ในยามลำบาก บุคคลใดอดทนต่อความลำบากได้ บุคคลนั้นย่อมบ่เป๋นไปต๋ามความลำบาก แต่จะเป๋นนักปราชญ์ไปเถิงสุข ปราศจากเครื่องประกอบอันเป๋นตี้สุดแห่งความลำบากได้ ญาติโยมท่านสาธุชนท่านตังหลาย โบราณเปิ้นได้อู้ไว้ว่า หื้อทำต๋าเหมือนต๋าไม้ไผ่ หื้อทำใจ๋เหมือนแผ่นดิน ได้ยินเรื่องราวอะหยังก็แป๋งหูเหมือนหูกระทะ ทำตั๋วเองเหมือนผ้าเช็ดเท้า ต๋าไม้ไผ่นี่มันบ่มีความฮู้สึกอะหยัง ใผเดินผ่านไปผ่านมามันก็เฉย สักแต่ว่าหัน บ่ยินดียินฮ้าย ทำใจ๋หื้อหนักแน่นเหมือนแผ่นดิน บ่ว่าจะโดนเหยียบย่ำย่ำยีสักเต้าใด แผ่นดินนั้นก็บ่เดือดร้อนฮ้อนใจ๋ ยังคงนิ่ง ฉะนั้นเฮาต้องฮักษาใจ๋ของเฮาหื้อหนักแน่น บ่ดีไปยินดียินฮ้ายกับเสียงอันใด เปิ้นสอนหื้อทำหูเหมือนหูกระทะ ประโยชน์ของหูกระทะก็คือ เอาไว้แขวนหรือว่าเอาไว้หิ้วหม้อขางนี่นะ หม้อขางมีหู เอาไว้ห้อยก็ได้ เนี่ย บางเรื่องราว ถ้าเฮาเอาหูไปฟัง ฟังแล้วก็บ่สบายใจ๋ เฮาก็บ่ต้องฟัง หื้อเอาอย่างหูกระทะ หื้ออดทนเหมือนผ้าเช็ดเท้า บ่ว่าจะสกปรกเลอะเทอะเต้าใด ผ้าเช็ดเท้าก็บ่เกยบ่น ก็ทำหน้าตี้ชำระความสะอาดหื้อกับทุกผู้คน วิธีฝึกความอดทนหื้อยิ่งยอดเยี่ยมนั้น ญาติโยม หื้อมีก๋านปฏิบัติขันติเป๋นตบะอย่างยิ่ง เมื่อมีความอดทน สมาธิก็จะเกิด ขันติก็จะหนักแน่น จะต้องมีสมาธิรองรับ สมาธิจะก้าวหน้าก็ต้องมีขันติสม่ำเสมอ อุปมาถ้าว่ามือซ้ายเหมือนขันติ สมาธิก็เหมือนมือขวา ถ้าเฮาจะล้างมือ ล้างครั้งเดียวมันก็บ่สะอาด ต้องจ้วยกั๋นล้างตึงสองมือ ก๋านชำระใจ๋หื้อสะอาดก็อาศัยคุณธรรมตึงสองอย่างนี้ ต้องอดทนต่อสิ่งตี้มายั่วยวนใจ๋ ตี้เยียะหื้อหลงใหลไปเกาะติด เป๋นติดบ่วงของมาร ฉะนั้นญาติโยมหื้อหมั่นตี้จะสวดมนต์ภาวนา ชำระจิตใจ๋หื้อสะอาดอยู่เสมอ กิเลสตังหลายก็จะบ่มีอิทธิพลเหนือจิตใจ๋ของเฮา เฮาก็จะเป๋นผู้ตี้ดำรงตั๋วเองอยู่ได้ในความบ่ประมาทเนาะ ศรัทธาญาติโยม เอ้า วันนี้ก็มีอุปสรรคเนาะ เพราะเวลาก็ค้างแถม 10 นาทีสุดท้าย เอ้า ต่อไปก็ลองฟังญาติโยมผ่อลอ 0998366322 0998366322 ถ้าเป๋นไปได้ก็ญาติโยมตี้ฟังสถานีตี้เหลือ ตี้โทรมาก่อนนั้นแล้วก็บ่โทรแล้วเนาะ อาตมาจะย้ำสถานีตี้เหลือนี้หื้อกำ ภูเพียงเมืองฝางนะ แล้วก็ตี้นาน้อย แม่ขจานโมเดิร์น แม่สายเนาะ แล้วก็ตี้แม่แจ่มมนต์เสียงธรรมเรดิโอ เมืองแป้การะเกดเรดิโอ แล้วก็ตังเจียงแสนปู้นเน่อ สถานีตี้นอกเหนือจากนี้ก็เป๋นไปได้ก็เฮาบ่โทรมาเตื้อ หื้อโทรมาเฉพาะตี้อู้ไปนี้นะ เจริญปอน เจ้า จากตี้ไหน แจ้ห่มเจ้า วัดยางมั่นหมู่ 3 เจ้า แจ้ห่มเนาะ ฟังคลื่นไหน เจ้า สายเจนขิดเจ้า ฟังเป๋นประจ๋ำเลย ฟังสถานีไหน เจ้า สถานี สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากไหน อินทขิลแม่แตงเจ้า อ้าว 104 เนาะ เจ้า โมทนา วันไหนจะเหมือนกัน สายต่อไป อู้ได้บ่เมินเน่อโยมเน่อ เพราะเวลาเหลือน้อย เจริญปอน ครับ ครับครูครับ สันขี้เหล็ก ครับ ฟังคลื่นไหน แม่ขจานกะ แม่ขจาน แม่ขจาน ก็เดินครับ แม่ขจานผ่านไป เจริญปอน เจ้า เจริญปอน เจ้า พระคุณเจ้า โทรจากตี้ไหน เวียงป่าเป้า บ้านห้างต่ำ ฟังแม่ขจานโมเดิร์นเจ้า โมทนา สาธุ เจ้า แม่ขจานนี่เรียบร้อยแล้วเน่อ ตังเวียงป่าเป้าปอละ ตี้เฉพาะตี้อ่านจื้อเนี่ย ตี้บ่อ่านจื้อก็โทรมาเตี้ย เจริญปอน เจริญปอน สาธุเจ้า จากแม่สลัด แจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า อ้าว โมทนา เจริญปอน กราบไหว้สาเจ้า ท่านอาจารย์ โทรมาจากแจ้ห่ม แม่ตาในเน่อเจ้า อ้าว อยู่ดีมีสุข อาตมาใค่ฟังตี้เนี่ย ตี้ 104.50 ภูเพียงเมืองน่านเนี่ย แล้วก็ 100.25 ตังเมืองฝาง แม่อาย ไชยปราการ อี้เนาะ แล้วก็ตังอาร์เรดิโอเน็ตเวิร์ก แล้วก็สถานีใหม่แหมสองคลื่นเนี่ย แล้วตี้เฮาโทรมาเก่าๆ ก่อนๆ นั้นก็โทรแล้วนะ สถานีตี้ฮับช่วงแรกนั้นไปแล้วอี้นะ อู้เอ่ยไปแล้วอี้นะ เอาตี้เปิ้นโทรมาใหม่ เจริญปอน ไหว้สาเจ้า พระอาจารย์เจ้า นี่จากลำปางเน่อ ฟังคลื่นไหน แม่น้อย แม่น้อยอุตุดี บ้านไร่นาน้อยเจ้า ฟังสถานี 101.25 อำเภอหยัง ลำปาง ลำปาง เจ้า กะ อำเภอเมือง จังหวัดลำปางเจ้า สตาร์เรดิโอเนาะ เจ้า เจ้า สายต่อไป เจริญปอน เออ เฮาก็ห้ามเปิ้นบ่ได้เนาะ เปิ้นใค่โทร ไม่สายเนอะ เออ อี้ก่ะ มาแล้ว ชัดเจนดีอยู่เจ้า ถ้าปันตาอี้นี่มันได้โทรนะ สถานีอัน 90 วิดีโอ จุด สันก้ง อย่างว่า 10 หรือหยัง 25 เนี่ย 90.25 90 90.25 เนี่ยเนาะ เออ สันก้งกะ เจ้า สันก้งวิดีโอ โมทนา แม่สายมาแล้ว ครั้งเจียงแสน เจียงแสนแม่จันเนี่ย มื้อเนี่ย เจียงแสนนี่ใก้อำเภอหยังพ่องเอ๊ะ เจริญปอน จากไหว้สาเจ้า โทรจากไหน จากจังหวัดน่านเจ้า เออ มาแล้ว เมืองน่าน 104.50 เจ้า เออ อี้ก่ะ โทรมาพ่องก่ะ เฮาปันตาตึงได้ยินนะแต่เนาะ เจ้า อันนี้ ไหว้สาเจ้า เมืองน่าน ภูเพียงเนาะ เจ้า โมทนา เจ้า เออ อี้ก่ะ โทรมาอี้พ่อง 0998366322 เหลือตี้ไหน โห เมืองฝางยังดักปิ้งขึ้นนี่ เมืองฝางแม่อายไชยปราการ นาน้อยตวยลอ เดี๋ยวนี้ค้างหลายตี้อยู่ ค้างตี้นาน้อย ค้างตี้เมืองฝาง แม่แจ่ม แล้วก็คลื่นใหม่ สองคลื่นเนี่ย 89.75 การะเกดเรดิโอ อำเภอเมืองแป้ แล้วก็ 106.25 สัมพันธ์ อำเภอเจียงแสน อาจจะเป๋นเพราะว่ามาฟังกั๋นใหม่เนาะ เพราะว่าแต่ละคืนก็ครูบาอาจ๋ารย์เปิ้นก็บ่ได้เช็คอย่างอี้ เปิ้นบ่ได้เอิ้นหาอย่างอี้เนาะ บ่ได้เอิ้นเอ่ยจื้อ อันนี้ถ้าเฮาได้ยินจื้อสถานีแล้วก็ โอ้ เฮาก็ได้ยินละ เจริญปอน เจ้า ว่าแต่เจ้า นี่มาฟังแล้ว อ้าว นี่ก่ะ มาแล้วลู ฟังหาไหนก็ได้นี่ ดักปิ้ง แม่ เออ เมืองฝางมาแล้ว เอ ก็เอาละ แม่หยัง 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 ฮะ แม่นวลตา แม่นวลตา อยู่บ้านอะหยัง เนี่ย อยู่บ้านหยังอะแม่ บ้านทุ่งทองอะเจ้า เออ นอนอู้เหก้าเนี่ย หึ เออ บ่ได้นอนนะ เออ ยังอุ่มอ่ำ อุ้มอ่ำอะ เออ เสียงบ่ค่อยดีเนาะ เออ เสียงแหบหน่อย เออ เป๋นหยัง โมทนา เออ เหมือนเปิ้นนอนอู้เนาะ 0998366322 เอ้า มีก็เข้ามา เจริญปอน เจ้า ใผนี่ โอ้ เออ เจริญพร เออ นั่น เออ เจ้า ใผนี่ เจ้า เออ ใผอะ นี่ใผอะ 36 เจ้า ฮะ ไป อยู่ตี้ไหนแม่ ฮะ แม่อยู่ตี้ไหนอะ เออ บ้านหยัง แม่อยู่ เออ แม่อยู่บ้านสา 16 เจ้า บ้านสา 16 แจ้ห่ม อ๋อ แจ้ห่ม เออ ได้โทรสักเตื้อ เจ้า โทรครั้งแรกเนาะ เจ้า โทรครั้งแรกอยู่ เออ ดีนะ เออ เออ เจ้า เจ้า ม่วนกะ ม่วนใจ๋กะ หืม เจ้า ม่วนกะ เออ โทรติดแล้วม่วนใจ๋เนาะ มันบ่ได้ มันบ่ใค่ชัดเจนเต้าใดแหน หูเข้าหูออก เออ ยังบ่ชัด วิทยุเปิ้นก็ชัดนะกะ เจ้า โอ้ วิทยุเปิ้นชัดขนาดนั้น เออ วันนี้นะ เออ วันนี้นะ เออ โมทนาเน่อ เอ้า หมดเวลาแล้ว ญาติโยม มีสปะเนาะ เออ ลาไปก่อน ค่อยปะกั๋นแถมใหม่โอกาสหน้าเน่อ ญาติโยมต้านตังหลาย สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง